ปุ๊บส่วนนานาเนี่ยไปบ่เนาะยูกิเดียตะคาเลยเทวีนี่ได้อคันโหบ่เนาะตั้วพี่รอจี้ตาจี้ได้คามาอคันตะกาอ่ะแหละเป็ดทาเลยเป็ดทาได้คามารอไอ้ตะกาอ่ะพอมาลิวินบ้าชื่อเลยไอ้บอกก็နေပြီးတော့ยูกิเดียเทวีอคันเนี่ยโช่งจี้ได้คามารอเทวีอคันเนี่ยมาอหลองตะหลองตุ้ยไล่ได้ไอ้นี่อหลองก็တော့ปุ๊บปั้วပြီးတော့บ่เนาะตลอดยุบเป็ดซิ้นเป็ดขึ้นนี่แหละอลูเตหลองตะหลองตุ้ยไล่ได้คามาตะคาเลยยูกิเดียจောက်ลั่นပြီးတော့บ่เนาะไอ้อบิยตัวออฮิปပြီးတော့ถั่วปีตัวล่ะอารมณ์แม่มงคลบาครับทีนี้จนเปียเปียติเสร็จไปมาก็တော့ปราโลกဖြစ်မဲ့အကြောင်းအရာလေးဖြစ်ပါတယ်ဒီဖြစ်ရလေးကတော့ထိုင်းနိုင်ငံမှာမဟုတ်ပါဘူးအမေရိကန်နိုင်ငံမှာဖြစ်တဲ့ဖြစ်ရလေးပဲဖြစ်ပါတယ်ဒီညကျွန်တော်အားလုံးပဲမင်္ဂလာပါခင်ဗျဥစွာပထမပြောချင်တာကတော့ကျွန်တော်ဒီညဗီဒီယိုနှစ်ပုတ်တင်ဆက်ပေးမှာဖြစ်ပါတယ်ဒီဗီဒီယိုလေးပြီးသွားလို့ရှိရင်နောက်ထပ်ကျွန်တော်မော်ဘလာတစ်ပုတ်ကိုဆက်ပြီးတော့တင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်အားပေးကြပါအောင်နော်ဒီညကျွန်တော်ဗီဒီယိုနှစ်ပုတ်တင်ဖြစ်တယ်ပေါ့နော်ဒီပုတ်ပြီးသွားလို့ရှိရင်နောက်တစ်ပုတ်ကမော်ဘလာဖြစ်ပါတယ်ဒီပုတ်ကိုကြည့်ပြောရရင်လည်းမော်ဘလာကိုလည်းဆက်လက်အားပေးပါအောင်နော်အခုပြောပြမယ်ပရာရောဂါဖြစ်ရလေးကတော့ထိုင်းနိုင်ငံမှာဖြစ်တဲ့ဖြစ်ရလေးမဟုတ်တော့ဘူးအခုဖြစ်တဲ့ဖြစ်ရလေးကတော့အမေရိကန်နိုင်ငံမှာဖြစ်တဲ့ဖြစ်ရလေးဖြစ်သွားပြီနိုင်ငံပြောင်းသွားပြီပရာရောဂါဖြစ်ရလေးကနော်ဒီဖြစ်ရလေးကိုပြောပြလာတဲ့သူကတော့ခုနှစ်ထိပဲဖြစ်ပါတယ်ခုနှစ်ထိကသူကအမေရိကန်မှာပညာတော်သင်သွားရင်းနဲ့ပေါ့နော်ကြောင်းတက်နေနေနဲ့သူကြုံတွေ့ရလဲထိတ်လန့်ခြောက်စားစရာကောင်းတဲ့ဖြစ်ရလေးကိုပြောပြလာတဲ့အပေါ်မှာကျွန်တော်ကမှတစ်ဆင့်ကျွန်တော် channel မှာရှိတဲ့မိတ်ဆွေတွေကိုဒီညကျွန်တော်ပြောပြတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ခင်ဗျဒါကြောင့်အမေရိကန်နိုင်ငံမှာဖြစ်တဲ့ဒီပရာလောကဖြစ်မဲ့အကြောင်းအရာလေးကိုလည်းအစားဆုံးနားစင်ခံစားကြည့်ရှုပေးကြပါအောင်လို့တောင်းဆိုပါတယ်ခင်ဗျTilly, tilly ball, close your eyes now. Someone's walking outside and knocks on the door. DPA လေးကိုပြောပြလာတဲ့သူကတော့ခုနှစ်ထိပဲဖြစ်ပါတယ်ခုနှစ်ထိကတော့သူ့ရဲ့မိဘတွေကလည်းဒီထိုင်းနိုင်ငံမှာဆိုရင်တော့ငွေကြေးအဆင်ပြေတဲ့မိသားစုတိုင်းဝင်တွေဖြစ်တယ်ပေါ့နော်ဒါပေမဲ့လည်းသူ့ရဲ့မိဘတွေကသူ့အမေရိကကိုပညာတော်တင်လွှတ်တဲ့အခါမှာတဲ့ငွေကုန်ကြေးကျတော်တော်လေးတော့များတယ်ပေါ့နော်သူကလည်းမိဘတွေကိုငဲ့ညာတဲ့အနေနဲ့အမေရိကမှာကြောင်းတက်ရင်းနဲ့သူဟိုကြောင်းနေတတ်တယ်ပေါ့နော်အလုပ်လည်းသူရှာဖွေပြီးတော့လုပ်ကြိုင်တယ်တဲ့သူပေါ့နော်အမေရိကကိုရောက်တဲ့အခါမှာကြောင်းနေတယ်အစင်ပြေပေါ်ကြောင်းနေတဲ့ကြောင်းကိုသွားရလဲနီးမယ်အလုတ်ကိုသွားရလဲအစင်ပြေမဲ့သူနေရာကိုလိုက်ရှာရတဲ့အခါမှာကြောင်းနဲ့ခက်လန်းလန်းလေးမှာပေါ့နော်ကြောင်းနဲ့မနီးမဝေးနေရာလောက်မှာတဲ့အိမ်တလုံးကိုသူရတယ်တဲ့အိမ်နေဖို့ပေါ့နော်အိမ်တလုံးရတယ်ငားလို့ရပါလေပေါ့နော်အဲ့ဒီအိမ်မှာဆိုလို့ရှိရင်စုစုပေါင်း၄ယောက်နေတယ်တဲ့သူပါပါဝင်၄ယောက်နေတယ်ပေါ့နော်တယောက်ကထိုင်းလူမျိုးပဲနိုင်ငံသူတွေပေါ့နော်သူနဲ့နိုင်ငံသူတယောက်လည်းရှိတယ်သူ့ရဲ့နာမည်ကခွန်ကဲလို့ခေါ်တယ်သူကလည်းယောက်ျားလေးပဲနောက်ထပ်၂ယောက်ကမိန်းကလေးတယောက်ကဂျပန်ကလာပြီးတော့ကြောင်းတက်တဲ့ကောင်မလေးသူ့ရဲ့နာမည်ကယူကီလို့ခေါ်တယ်။နောက်တယောက်ကြတော့ဟိုအမေရိကနိုင်ငံခြားသူလေးပေါ့နော်သူ့ရဲ့နာမည်ကဒေဝီလို့ခေါ်တယ်။အားလုံးကတော့ကျောင်းသူကျောင်းသားတွေပဲ။အလုံးလုံးတဲ့ပုံစံတွေလည်းမတူကြဘူးပေါ့နော်။အားလုံးကကျောင်းတက်နေတဲ့လှုပ်လှုပ်တဲ့သူတွေပဲ။ခုနှစ်ထိကတော့သူကတော့စပွဲတို့လှုပ်တယ်။ခွန်ကဲကိုကြတော့စပုံမှုလှုပ်တယောက်ကတော့နိုင်ငံသားချင်းတူတူဆိုတော့တယောက်နဲ့တယောက်စကားအပြောဆိုတွေလည်းရှိတာပေါ့နော်။အကူအညီဖိမမှုတွေလည်းရှိရတဲ့။ကျန်တဲ့နှစ်ယောက်ကတော့မိတ်ကလေးပေါ့နော်။တယောက်ကဂျပန်ကတယောက်ကတခြားနိုင်ငံကပေါ့နော်ဂျပန်ကမိကလေးနာမည်ကတော့ယူကီလို့ခေါ်တယ်သူကတော့ဓာတ်ဆီဆိုင်မှာအလုပ်လုပ်တယ်တဲ့အဲဒေဝီကျတော့သူကတော့စားတောက်ဆိုင်မှာတစင်းဆိုတယ်ပေါ့နော်အဲသူကကြောင်းနဲ့တက်တယ်ကြောင်းကပြန်လာပြီးအားတဲ့အချိန်တွေဆိုလို့ရှိရင်အလုပ်အနေနဲ့ဒေဝီကစားတောက်ဆိုင်မှာတစင်းဆိုတယ်ယူကီကျတော့လည်းဂျပန်သူလေးကလည်းအလုပ်ပဲကြောင်းတက်တယ်ဒီနောက်ထပ်အကြောင်းအပြလိုက်သူလှုပ်တဲ့အလုပ်ကဓာတ်ဆိုင်မှာသူဟိုဝင်အလုပ်လုပ်တယ်ပေါ့နော်ပြီးတော့ခုနှစ်ထိနဲ့ခွန်ကဲကိုကျတော့အဲခုနှစ်ထိကစပွဲတို့ခွန်ကဲကိုကြတော့စပုံမှုပေါ့နော်အဲ့လိုမျိုးတွေသူတို့လောက်ကန်ရတယ်တဲ့အဲကြောင်းတက်ချိန်ကြတော့လဲကြောင်းနဲ့ကြောင်းမတူကြဘူးပေါ့နော်ပြီးတော့အလုပ်တွေကြတော့လဲကြောင်းနဲ့ကြောင်းမတူသူတို့ပြန်လာချိန်နေတယ်သူတို့မတူကြဘူးတဲ့တခါကြတော့လဲအားလုံးစုံကြတာပေါ့နော်အဲအစိမ့်စိမ့်နောက်စိမ့်နေသူတို့စုံကြတဲ့ခါကြတော့လဲကြောင်းတရားနှုတ်ဆက်စကားပြောဒီလိုတော့ဖြစ်တွေ့တဲ့ခါပြောဖြစ်တယ်ပေါ့နော်ပြုံးပြကြီးပြဒီလိုပြီးရင်သူခံတဲ့သူနေကြတယ်တဲ့အဲကြောင်းသွားတဲ့အချိန်ကြတော့လဲအဲ့လိုပဲတယောက်တစ်ချိန်ကြီးထွက်ကြတာပေါ့နော်အဲခုနှစ်ထိကတော့သူဒီကြောင်းနဲ့သူနေတဲ့နေရာဆိုတော့တော်တော်အဆင်ပြေတယ်တဲ့နောက်ကြလို့ရှိရင်လည်းကားနဲ့သွားရင်အစောကြီးကြောင်းရောက်တယ်ပေါ့နော်ကြောင်းမိတယ်လို့ပြောချင်တာပေါ့နော်အဲတကယ်လို့သူအဲ့ရဟာစောသွားတဲ့အခါကျရင်လည်းလေ့ကျင့်ခန်းတွေဘာလို့လုပ်ပြီးတော့သူကြောင်းကိုသွားလို့ရတယ်တဲ့သူနေတဲ့နေရာလေးကအရန်အဆင်ပြေတယ်ပေါ့နော်အဲဒီလိုနဲ့အဲခုနှစ်ထိနဲ့ခွန်ကဲရုံနဲ့ကတော့အလုတ်နေရာကတူတယ်လို့ပဲပြောရမှာပေါ့နော်အလုတ်ကလားမတူလားအလုတ်ဒီစားတောက်ဆိုင်ရတဲ့ဆိုင်နေပဲအလုတ်ပုံစံရင်းတာမတူလားအဲဒီခွန်ကဲကစပုံမှုခုနှစ်တည်းရစပွဲတို့စားတောက်ဆိုင်ရတူတူပဲအလုတ်ပြန်လာတဲ့အချိန်ကျတော့စိတ်စိမ်နောက်စင်းလေးတွေပဲသူကပြန်လာတယ်ပေါ့နော်အလုတ်ကပြီးတော့ဒီခန်းကိုပြန်ရောက်တဲ့အခါကျလို့ရှိရင်နှစ်ယောက်သားထိုင်းရဲပြီးတော့စကားလေးပါလေးပြောလေးရှိတာပေါ့နော်သူတို့ကတော့ဒီထိုင်းလူမျိုးချင်းချင်းဆိုတော့နှစ်ယောက်သားစကားလေးပါလေးပြောလေးရှိရတဲ့
ยูกิดีเนี่ยเดวิจารอตัวน้ำมาตัวเปลี่ยนลาจาเลยวะน้องตัวนี้เปลี่ยนลาเลยเช่นมีดูจาวะน้องเส้นน้องเส้นเปลี่ยนลาจาเลยเปลี่ยนลาเลยขาจาโลชินเนี่ยเปลี่ยนเปลี่ยนน้องจะซาตเอาไปบีลาปัญญาเดี๋ยวเราเป็นน้องเสบียตัวลูกแค่ตัวลูกเองมีตัวนิจาเนี่ยตัวนี้แบบวะน้องอารมณ์วะทีนี้เนี่ยเดี๋ยวมาเราที่คนเดวิข้างงานในวีดอวะน้องคนเดวิอันในจาเลยวะน้องเนี่ยนี่เนี่ยผู้แต่วะน้องสุญญานันที่จาเลยวะน้องจาบีเนาะยัดที่จาเราไอ้ที่คนเกี้ยวเนี่ยคนนี้ที่อ่ะตัวรุ่นเนี้ยก็เป็นมาทั่วทั่วไปแล้วไทยเลี้ยงชีเดตุรีบ่เนาะไทยเนี่ยจะกล้าเปลี่ยนเลยชีเดตุรีแล้วก็เลยตัวเนี้ยก็สอนน้องเปลี่ยนยาวเดตุรีแบบเปลี่ยนเลยยามเนาะดีเองเนี่ยมาชีเดเลี้ยงยาวเทมาตัวรุ่นเนี้ยก็แล้วก็ยังเปลี่ยนยาวเดตุรีแล้วเปลี่ยนเลยยามเองแล้วตัวว่าเองชีมาบ่เนาะไอ้ที่ตัวงานอะไรเองชีมาคงเลี้ยงชีเดไอ้มาไทยเนี่ยตัวเนี้ยก็จะกล้าเลี้ยงเปลี่ยนบ่เนาะลุงเอลี่สุดแล้วเนเน่สเลลี่ไทยต่อปิยาลี่ต่อหรือไทยจะกล้าเปลี่ยนจ้าละบ่เนาะเปลี่ยนจ้ายูกิอาเลยตัวเราก็เปลี่ยนอะไรเช่นตัวตัวเออโหยี่ปีอะไรแบบตัวเอ็มอัตเตอร์แบบตัวขนาดตัวเงินจ้าละบ่เนาะเออเดวิกาเลยอะไรแบบเราก็เปลี่ยนอะไรเช่นซาตาบีบีลาปาลุนเนี่ยเออเนาะเป็นเช่นเปลี่ยนยาวเลยดีลูกเป็นนกเสือแบบตัวขนาดตัวเงินว้าจ้าเลยจ้าละบ่เนาะทีนี้เนี่ยเราโอ้เจ้าเราจ้าละบ่เนาะโอ้ไอ้ตัวเนี่ยเราไทยเนี่ยเนี่ยนั่นยาเลยนั่นยาละก็โอ้ปุ่นนั่นยาละบ่เนาะปุ่นนั่นเนี่ยยาเลยขามาคนนี้ที่อยากเปลี่ยนเลยบ่เนาะปุ่นเนี่ยยาเลยวะเนาะบางคนเนี่ยตีได้แล้วมันตีอู้อะไรเปล่าเลยคำว่าคนแก้วอ่ะเปล่าเลยดิน้ามาโอ้จวดปุ่นดีวะเนาะโอ้ดีมวยดีไปตีท่าละมันตีวะเนาะอันเดียวเนี่ยมีพี่นี่เลยวะเนาะอันนี้ไปตัวโอ้เอ็มบอเตตัวเอ็มบอเตตัวเลยเนี่ยปูปูวิโดเนี่ยละเลยวะเนาะแค่นี้เลยวันนี้ขาจะลุ้นเนี่ยปูวิโดยาเลยแล้วเอ็มเนี่ยมาพี่นี่ละวะเนาะเนี่ยเอ็มเนี่ยมาพี่นี่ได้คำว่าอะไรคนที่อยากเปล่าเลยวะเนาะเนี่ยเอ็มเนี่ยมาสุดลุ้นปูเนี่ยเลยวะเนาะอันเปลี่ยนมาสุดจะล้ำเข้าวะเนาะเอ็มเนี่ยมาสุดเนี่ยเนลิ้นลิ้นสวยดีป่ะเด็กตีนี่จะรำไม่ตีบ่เนาะตีพี่เราปุ๊บนี่ละแบบพี่ยิ่งพี่มาบ่เนาะอันนี้แบบตัวนี้ก็เปลี่ยนไรก็เลยทีนี้ตอนนี้มาเรายูกิเดียเปลี่ยนแล้วยูกิเดียเปลี่ยนแล้วเลยขามาญี่ปุ่นดูเรียบเปลี่ยนแล้วเลยขามาตัวโอ้นั่นแน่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 สวยดีป่ะเนาะเจเนี่ยอังกฤษหรือว่าญี่ปุ่นหรือว่าตัวเปลี่ยนสูงเนี่ยบ่เนาะแค่ในการเดียวตัวลาเข้าเดียร์เลยคนนี้ที่แค่ในว่าคนแก่ก็คนลาเข้าเดียร์บ่เนาะแค่ในตัวไล่บ่แต่นั่นจีลาบ่เนาะไปแค่นั่นเลยบ่เนาะอันนี้ไล่นั่นจีลาบ่เนาะนั่นจีได้ขามาโอ้ขันมีขันไล่ไปรอตูพ่วยน่ะวะเนาะพี่รอดีคนเดวีขันจะเราพ่วยไม่ยาวคนเดวีไอ้เนี่ยล่ะบาเลยเราไม่ตีวะเนาะเข้าได้เข้าไม่ยาวตะกาได้เข้าไม่ยาวอะไรแบบนี้โอ้แท้ๆมาจะทุ่งทาได้ปองจะมีพี่เนี่ยล่ะวะเนาะอันนี้เป็นโอ้นิบเซย์ป่ะเนาะที่เปล่าชาแน่เนาะเบคแฮมไม่ตีชาลุไม่ยาวไอ้ดียูกิเลียได้แท้โอ้ทุกคนเนี่ยตุเปลี่ยนวันว่าอ๋อเปลี่ยนวันว่าอ๋อทีนี้เนี่ยเป็นเราอยากได้ส่วนเนี่ยอะไรเนี่ยเราเนี่ยเนี่ยเนี่ยว่าเปลี่ยนเปลี่ยนอะไรบ้างเนาะเนี่ยปูปูวิโดสูร่าบ้างความบางเราปูวิโดตีเดียวสูร่าทีนี้เนี่ยเนี่ยปูเองเราเนี่ยปูปูปูอะไรสูร่าปูปูวิโดเนี่ยอะไรบ้างเนาะอันนี้ที่คนแก่เลยคนเนี่ยที่อ่ะเราเนี่ยตัวว่าที่แค่ชิมาไทยนี่จะสูร่าบ้างเนาะไทยเนี่ยจะการเปลี่ยนจะการเปลี่ยนเดี๋ยวสิที่รู้ไปคนเดียวิยาเลยตัวซาต้าเซียที่เนี่ยแบบสูร่าไปเราเปลี่ยนอะไรสิตัวเนี้ยคนนู้นเสียไปเราแค่เนี่ยวันวันว่าอะไรบ้างเนาะอันเดียมาจะเปียงเลยไม่เปียงไปเนี่ยบ่เนาะดีกางเอาไซน์เนี่ยบ่เนาะไอ้ขั้นเนี่ยวิ่งว้าละบ่เนาะบลูนั้นมันต้องมาเสพแล้วไม่แม้เลยอันนั้นเนาะตอนนี้เนี่ยตอนนี้ปุ๊บปุ๊บวิ่งสู้ละบ่เนาะสู้สู้ละเลยค่ะเราทีนี้เราคนที่วิ่งได้เปลี่ยนละเลยบ่เนาะตัวเปลี่ยนเปลี่ยนละตรงบ่เนาะแต่ไม่ตัวขั้นขั้นขั้นมาพิมพ์ไปบ่เนาะอันนี้เป็นยูกิเลียเลยยาวเนี่ยบีขั้นเนี่ยมายาวนี่เลยค่ะมาอารมณ์ใจไม่ได้ด่าบ่เนาะขั้นนี้ไล่ไปแล้วชาจีจ่าไปบ่เนาะมาโหขั้นนกาโหโหยกาเราขึ้นหนูไม่ยาวบ่เนาะไอ้นี่ล่ะไอ้เปียวนี่ล่ะลาเราไม่ตีบ่เนาะเดวีกูเดวีเปลี่ยนยาวไล่ไปบ่เนาะเดวีเปลี่ยนยาวล่ะเลยค่ะมาอารมณ์เลียตะลงที่ป้องเนี่ยเปียล่ะเลยสู้ล่ะไว้ไปแล้วชาจ่าอ๋อบลูขั้นนี่เลยอ่ะเว้ยป้องนี่ก็กำลังจะตีแล้วปุ๊บนี่เลยสุดาตีอย่างเลยบ่เนาะที่แบบจะเนี่ยที่ต้องการเราชาบีวาบีคนที่ขันเนี่ยชาบีวาบีที่คนแก่ขันเนี่ยชาบีวาบีจะเป็นตัวเล็กพี่เด้อยู่กี่แค่ขันเนี่ยชาบีวาบีปุ๊บเนี่ยไปขันมาไม่ตัวที่เดวิขันไปเจอเราละบ่เนาะอินยาการเดวิขันโอ้ขึ้นขันหมดจากเราเดวิยาแท้มาล็อคถ้าได้ปุ๊บจะไม่พี่เนี่ยก็จะขึ้นไม่ยากบ่เนาะปีเราปีนี้ออกเราเลยเดวิยาบ้ามาตุ๊บเปลี่ยนยังไม่ใช่พี่เด็กขาจะเราบ่เนาะอันนี้แบบโอ้เทวีกูแล้วเราจะเปลี่ยนแล้วหลายๆคำมาเทวีขันต์ว่าพี่ดอกชาจียาวอารมณ์ตายไม่ไล่ดาวตายไม่ไล่คำมาอันนี้เว้ยโอ้ที่คนแก่ว่าเราตัวคนแก่วันนี้ยูนิว่าคนยูนิคนยูดีว่าคนที่ที่อยากเราตายได้เลยยูกิวมันนั่นมาใส่ในชาไล่บ่เนาะที่คนเทวีเทวีบ่เนาะเทวีกูมาเปลี่ยนแล้วแต่ตัวมันไม่เป็นเนี่ยนายเนี่ยน้าเป็นสิบ่เนาะมาเขาบุที่จะเป็นตัวเล็กพี่เด็กยูกิอะไรกูชามายาเนี่ยบ่เนาะที่เนี่ยที่ขั้นขั้นมาเจอเราไปนะบ่เนาะพี่ดอกที่ด้วยมาบ่เนาะที่ตัวละด้วยนี่ดาดีเทวีอ่ะดีเวซ่าเนี่ยไปตัวละด้วยเนาะยิ่งมาโชว์ไปเนี่ยพาดิปุ๊บไปแบบแนนซอนนี่เลยไม่ตื่นบ่เนาะตอนนี้ไปแต่เมคเคลีบ่เนาะไอ้โหญี่ปุ่นดูเลยอ่ะอังกฤษดูเลยย่อไปตัวญี่ปุ่นดูเลยเปียวบ่เนาะดี2ยา3ยาด้วยมาบ่เนาะดีนี่แหละมื้อนี้อ่ะด้วยเราเลยดีเวซ่าไปด
เดียวยาทีนี้ด้วยเราดีเวซ่าแบบเราเด็กเราการเราซาดเอาใส่มาแต่สิ่งสุดท้ายเราบีรอเนาะไอเวซ่าดีเวซ่าเนี่ยแบบอ่ะบอดเดอเอาเส้นเมียนด้วยเนี่ยเด็กขาจะเรายิ่งมาชูมือมาชูเนี่ยตู้แค่แบบแน่นิดพอดารามาตื่นวะเนาะไอเดียยูกิเลียไอลูกเปียวเปียวเด่นเด็กเก่าเพื่อนใครหนาวะเนาะมันนั่นมามันในไหนกูดูแค่เนี่ยเวชามาย่าไปวะเนาะพาเลปุ๊บดีเลยสุดแล้วตีจริงดูวะเนาะอันนี้แบบเออเด็กเก่าเลยเดินเพื่อนหนาวะซ้อซ้อมาแบบเวงวาเลยเดวี่กูเด็กเก่าเพื่อนหนุ่มเพื่อนใครหนุ่มยาวะเนาะบ้ามาเลยแท้ตบเนี่ยแต่มาจ้ามาจ้าเนาะอันนี้เวยูกิเลียตัวไซดิโซวะเนาะญี่ปุ่นโหลตัวเปียวซูอังกฤษโหลแล้วเปียวซูตัวตะคาเลยส่องเยอะอะเต็งพ้นค้านน่ะบ่เนาะอันนั้นเนี่ยยังนั่นในขาจ้าเลยดีแค่ได้แค่แม้จั่นเนาะเลยบ่เนาะตลอดแล้วดีไหนเนี่ยไม่มาบ่เนาะตัวอะหลูแล้วเปียวมาบ่เนาะยูกิเลียอะแล้วคุณนิดที่เนี่ยคุณแก้วก็จี้นี่ล่ะบ่เนาะตัวไม่แม้ชิ้นผิดนี่ได้เกษาสรแล้วบ่เนาะบี้อ่ะเปียวอะถ้าแท้ๆๆเนี่ยจี้นี่อ่ะเนี่ยก็ดาใบแม้ได้ดีแค่อะแล้วคุณนิดที่ได้วินจี้จีเนี่ยคุณว่าคนแก่ก็เลยวินจีจีเนี่ยตัวยาวจ้าเล่ผิดแต่ขาจะเราเบรกเล็กขันเราวินบุษก็แค่เลยบ่เนาะแล้วจะยูกิเล่เปียวสูนี่ล่ะเป้ตัวว่าหน้าเดี๋ยวจี้ไปแล้วส่องนี่ได้ตาบ่เนาะไอ้คนเดวีซอรี่เดวีก็เลยบ่เนาะบลูมาตัวตะกาขึ้นมาเปิ้ลอะเปียเดี๋ยวเรายูกิตะกาเข้าไล่อะเต็นซอไล่ลงนี่ล่ะขึ้นมาเปิ้ลขึ้นมาเปิ้ลแล้วไอ้ยูกิเนี่ยอ่ะมาโหไทกงนี่ชื่อแหละไทกงนี่เนี่ยขู่ไปแล้วบ่เนาะดีตะกาเนี่ยอะประมาณเลวินปอกเล่นี่ชื่อแหละบ่เนาะเปาเลยไอ้เปาเลยไอ้ตัวแท้ๆช่องจริงมั้ยบ่เนาะดีวีดีโอบาเล่านี่แหละสว่าติอย่างบาจองนี่แน่ๆนี่แหละสว่าติอย่างเนาะบ่เนาะแท้มาบาดิเมียผิดบาดิเมียปุ๊บนี่แหละสว่าติอย่างเนาะยูกิเลียคงนี้คู่ไปแล้วอะดิโหเดวีนี่แหละคันแน่โหบ่เนาะไอ้กรีนบ็อกไอ้บัวกรีนบ็อกบัวดิเลวินบ็อกก็ไปแล้วช่องจิไล่ได้คามาไอ้นี่มาไอ้อย่างบ่มาเตนี่ดาดูเดียวกูตุ้ยไล่ได้ปุ๊บปั่วนี่ดาตุ้ยไล่ได้คามาตะคาแล้วโหยูกิเลียแล่นแผ่นပြီးတော့ဗောအိမ်တွေကပြီးအော်ဟစ်ပြီးတော့ထွက်ပြေးသွားတာကဲကြပါကူကြပါဗောနော်လာကြပါအောင်ဆိုတော့တပ်ဝင်းချင်းကိုသူအော်ဟစ်ပြီးတော့အော်ခေါ်လာဂျပန်လိုဗောအင်္ဂလိပ်လိုဗောသူရောတော့ပြီးတော့ခေါ်လိုက်တဲ့အခါမှာဘေးနားမှာရှိတဲ့လူတွေအားလုံးอ่ะဗောနော်အိမ်ဒီနာချင်းတွေအားလုံးอ่ะအဲ့ဒီယူကီလေးချိုရောက်လာကြလာဒီလိုနဲ့ပဲယူကီလေးကကြောက်လန့်နေတဲ့အခါကျတော့ဗောနော်တပ်ဝင်းချင်းမှာရှိတဲ့သူတွေအားယူကီလေးကိုချော့မော်ပြီးတော့မေးမြန်းတာဗောနော်ဘာတွေ့လို့လဲဘာဖြစ်လို့လဲယူကီလေးဗောနော်ဘာကူညီပြရမလဲမေးတဲ့အခါကျယူကီလေးကတော်တော်ချစ်ရင်လည်းပြောလာဗောနော်ဒီဝေးရဲ့ခန်းထဲမှာအလောင်းတလောင်းတွေ့တယ်ဗောနော်ပုတ်ပွားပြီးတော့နော်ဗောနော်တော်တော်ရုပ်ပြက်စင်ပြက်ဖြစ်နေပြီဗောနော်အဲ့လိုပြောလိုက်တဲ့အခါမှာအဲပပွင့်ချင်းမှာရှိတဲ့သူတွေအားလုံးကဗောနော်ကိုရဲစခန်းကိုလှမ်းပြီးတော့အကြောင်းကြားရတယ်ဗောနော်အဒီအိမ်ကိုလာကြည့်ဗောနော်ဒီဒေဝီရဲ့ခန်းထဲကိုအဲ့မှာလာကြည့်တဲ့အခါကျတော့ဟိုရဲတွေဝင်စစ်စစ်တဲ့အခါကျတော့ဒေဝီဖြစ်နေတာအဲ့လိုမျိုးတိလိုက်တဲ့အခါမှာဒေဝီအလောင်းလို့တိလိုက်တဲ့အခါမှာသုံးယောက်စလုံးကလုံးဝကိုအန်ဝေါ်သွားတာအဲ့ထဲမှာတော့ဟိုယူကီတက်ကခုနှစ်ထိနဲ့ခွန်ကဲဟိုကပို့ပြီးတော့အန်ဝါလာပေါ့။သူနောက်ကအေရှိမှာအမြဲတမ်းထိုင်နေကြ။အမြဲတမ်းဒီရက်တွင်းမှာပေါ့နော်။သူဟိုဒေဝီတယောက်အိမ်ထဲဝင်လာနေတယ်သူတွေ့တယ်။ပြန်လာလာနေတယ်တွေ့တယ်။ပြန်လာလာနေပြန်ထွက်သွားလာနေတွေ့တယ်ပေါ့နော်။သူတို့တွေ့တဲ့ခါတိုင်းရေပြပြုံးပြတယ်ပေါ့နော်။ဒီညနေမှာတွေ့လိုက်တဲ့အချိန်မှာပဲနော်။မပြုံးမရွှင်တဲ့ဒီအခန်းထဲဝင်သွားတာကိုသူတို့တွေ့လိုက်တာပေါ့နော်။ကျန်တဲ့ရက်တွေလည်းတွေ့နေတာဆိုတော့ရုတ်တရက်ရဲတွေရပြောလိုက်တာဒေဝီတင်နေတဲ့အလောင်းဆိုတော့အဲ့ဒီခုနှစ်ထိနဲ့ခွန်ကဲဟိုကလုံးဝကိုလက်ဖြန့်သွားတာပေါ့နော်ဒါဆိုရင်တို့တွေ့လာကဘာကြီးတဲ့ပေါ့နော်ဒီညနေမှလောင်တွေ့လိုက်တဲ့ဒေဝီကိုပေါ့နော်ခန်းထဲဝင်သွားတာလည်းတွေ့လိုက်တယ်အင်းရက်ကလည်းဒေဝီဒီနေရက်တော့ရက်ကလည်းဒေဝီသွားလာလေလားလေသွားလာလာလေသူညတော်လုံးမြင်တွေ့နေတာပေါ့နော်ဒါဆိုရင်အဲ့တို့တွေ့တာဘာလဲပေါ့နော်လက်ဖြန့်သွားတာပေါ့နော်အမကန်ကရဲတွေပြောလာကဒေဝီသေးလား၄ရက်၅ရက်လောက်ဖြစ်နေပြီတဲ့အဲ့လိုမျိုးပြောလာပေါ့နော်အဲ့ခါကျမှအခုနှစ်ထင်းနဲ့ခွန်ကဲဟိုကလန့်ဖြန့်သွားတာပေါ့နော်ယူကီလေးကိုလည်းခုနှစ်ထင်းနဲ့ခွန်ကဲဟိုကပြောပြတာပေါ့နော်သူတို့ရဲ့အဲဒီတွေ့တဲ့အချိန်ပေါ့နော်သူတို့ဒီ unity ခုနှစ်ထင်းနဲ့ခွန်ကဲဟိုကဒီအိမ်ဝင်ရောက်တဲ့သူတွေလေသူတို့ကအလောက်ကပြီးတော့အိမ်ဝင်ရောက်တဲ့သူတွေဆိုတော့ယူကီကနောက်မှရောက်တဲ့သူဆိုတော့အလောက်ကနောက်မှပြန်ရောက်တဲ့အခါကျတော့ဒေဝီနဲ့အသိမဆုံးဖြစ်ဘူးဒေဝီကယူကီရဲ့အရင်အရှက်လာတယ်ဆိုတော့အရင်ဆုံးတွေ့တယ်ဆိုတော့ခုနှစ်ထိနဲ့ခွန်ကဲဝင်နဲ့ပဲအရင်တွေ့တာပေါ့နော်ဒေဝီနဲ့အဲအလုတ်ကပြန်လာတဲ့အချိန်တိုင်းအလုတ်ကပြန်လာတဲ့အချိန်တွေအများနဲ့တွေ့ပါရဲ့နော်အဲဒေဝီကိုဘာကြောင့်ဒေဝီအလောင်ဖြစ်နေရတာလဲပေါ့နော်အဲသူတို့ယောက်ကလုံးဝတုံလောက်တာပေါ့နော်အဲခွန်ကဲဝင်နဲ့ခုနှစ်ထိရတယ်တော်တော်ကြောက်သွားတာပေါ့နော်အမကန်ဆိုတော့သေးတာကြာပြီသူတို့အကူကြီးတောင်းညင်လို့လာလို့မသိဘူးပေါ့နော်၆ဒါလာအကူကြီးတောင်းလာလို့မသိဘူးပေါ့နော်အဲ့လည်းမသူတို့တွေ့လာကတော့ဒေဝီရဲ့ဝိညာဉ်ဖြစ်နေတာအမကန်တော့ဒေဝီသေးတာက၄-၅ရက်လောက်ဖြစ်နေပြီခန်းထဲမှာရဲတွေရဲ့စစ်စစ်စစ်အရာဆိုလို့ရှိရင်ဒေဝီသေးတာကသူကမွေးဆေးဝါးကိုအလုံးကျုံသုံးဆွဲပြီးတော့ပေါ့နော်အလုံးကျုံသုံးဆွဲပြီးတော့ short ဖြစ်ပြီးတော့သူအရာထဲမှာအိတ်နေနေသေဆုံးသွားတာဖြစ်တယ်တဲ့ရဲတွေရဲ့ဒါစစ်စစ်ကြက်အရာပေါ့နော်တော်တွှစ်ရှိရတာဆိုတော့ရဲတွေအဲ့လိုပြောတာအဲအဲ့ဒါလေးကတော့ဒါခုနှစ်ထီအမေရိကမှာသူចောင်းသွားတိုင်နေ
จงดูอย่างเลยพี่อะไรบอกเนาะตัวได้ด่าเนี่ยไปอันที่เองมาอันตัวต้องยอมสโลมันเยอะเราไปเนี่ยบอกเนาะถ้าไม่บีดเองตัวลงชาบีดตัวง่ายบีดนี่ลายใหญ่เลยอันที่เองอ่ะเสียงเราแบบส่งวาระบอกเนาะเสียงย้ายชาเลงวยเลยส่งวาระก็อารมณ์อยู่พี่ตัวละเลยแต่ไม่ตัวว่าเลยอันที่เองมามันเยอะเราเลยตัวจับบอกเนาะเองแบบเสียงเสียงวิสโต้ยส่งมือสีบอกเนาะจนเราดีมามันเยอะเราสุดแบบตัวเลี้ยวตัวต้องยอมกับเนาะถ้าไม่บีดเองตัวลงชาบีอารมณ์อยู่ไล่บีดแค่ง่ายบีดนี่ลายใหญ่เลยอ่ะอะไรก็เนาะคนนี้ที่จงดูอย่างเลยแกพี่อะไรแบบพี่ป่าโอเคป่ะถ้าก็เนาะโอ้รู้ว่าเราตีไปแม่วุ้นยังเนาะเราตัวเราหลานเรานี่ถ้าเป็นนิมาวะเนาะโอเคป่ะที่พี่อะไรก็เนาะมีอะไรปีส่งต่อไปขึ้นมาจะน้อยพี่อะไรก็ส่งที่อ่ะน่าสนขันซาไปจ้าเลยจะน้อยไม่สุดีอารมณ์ก็ทุบไปเจ้าตัวที่ชิบไปขึ้นมาน้อยยังมีมาเลยจะใช้วันซาเสียก่อนเลยที่ปลาล็อกพี่แม่จะอย่างเดียวก็เปลี่ยนเปลี่ยนสบายก็เปลี่ยนเลยเอาสีลาบไปอารมณ์แม่ก่อนต้องอย่างเลยพี่บาสิคนไหนบ้างบ๊ายบาย